혹시 밤마다 코골이나 입벌림 때문에 숙면을 방해받고 계신가요? 여러분의 편안한 밤을 위해 코숨 실리콘 코숨 테이프를 소개할게요. 피부 자극 없이 입을 부드럽게 다물게 해줘서 자연스럽게 코로 숨 쉬는 습관을 길러주는 제품인데요. 20년 경력의 한의사가 직접 개발에 참여했고, 인체에 무해한 실리콘 소재를 사용해서 피부 자극은 최소화했어요. 게다가 밀착력이 정말 좋아서 자는 동안 떨어질 걱정 없이 편안하게 사용할 수 있답니다. 30매입이라 매일 새 것처럼 위생적으로 쓸 수 있고, 다양한 사이즈가 있어서 내게 꼭 맞는 걸 고를 수도 있어요. 이제 코골이, 입벌림 때문에 뒤척이지 마시고 코숨 실리콘 코숨 테이프로 꿀잠 주무세요. 실제로 사용하신 분들은 얇고 부드러워서 붙이고 자는지도 모를 만큼 편안하다. 떼어낼 때 아프지 않고 잔여물도 남지 않아서 좋다고 하시더라고요. 일주일 정도 사용했는데 입벌림이 많이 줄었다. 실리콘 재질이라 피부에 닿는 느낌이 부드럽고 접착력이 뛰어나서 떨어질 염려가 없다. 는 후기도 있답니다. 꾸준히 사용하면 코로 숨 쉬는 습관이 더 잘 들 것 같다고 하시니 한번 사용해 보시는 건 어떨까요?